কিরে, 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 কি সব? হ্যাঁ? কি? হ্যাঁ। কেনগরি? ইয়া, 27 বার গেই টয়লেটত। কিয়া? এ পর্যন্ত 27 বার গেই। আর যাইতে পারি। কেনে দে? আরে, ডায়রিয়া অইয়ে দে। নয় বলে ডায়রিয়া। ডায়রিয়া তোয়াত্তু নাকি আঁত্তু অইবো নে? হ্যাঁ? ভাই তোর হাড়ি হাবাইয়ে দেরি। হালি আইবার দিন আছিল দে। ভাই তোর হাড়ি হাবাইয়ে দেরি ফাড়িয়ে। আরে হন লইলা আবার একটা গলাই দি। হ্যাঁ? আবার গলাইতাম তোঁয়ারে আঁই? এই কেলা বাজির গাছ। আঁই ফাইত্তাম ন। তোর এই বইতাল, এই বইতাল আছে, বইতাল হবে তা। ও, ও, ও মা, টয়লেট হইক্যা? চোগে তো জুনি ভাঙে। হড়ে গেলি দে? ফরিত গেই দেখিলে। ফরিত কেলা গেইয়ে যে? তোরও হন ফরিবো নাকি? আর হবি রে, আরে দিনে তো tongue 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 গরে যে। সংসারর হনো খবর আছে না? কি অইয়ে দে? এই বইতাল বেড়ি, কি অইয়ে মানে? কি অইয়ে দে তুই তো আঁত্তু বড় বেশি ভালা জানিবর হতা। বেডা ইবা হালিয়া রাতি হড়ে আছিল? আঁরে ডাকছিল। তো তুই বেইন্না উড়িয়েরে সারাত দিয়ে যে? কি সারাত দিয়ে দে? ফাতলা ফায়খানা অইয়ে দে রে। তো ফাতলা ফায়খানা অইলে আঁই কিত্তাম? কি হাবাইয়ে যে রাতিয়া? এই খবরদার, আঁর ইক্কিনি ছাড়া বেডা, যদি কিছু অয়, আঁই কিন্তু তোর মামলা গইজ্জুম, মার্ডার কেস। কি হাবাইয়্যুম আঁই? আলু রান্ধি আলু হাবাইয়্যি। কি আলু কা হাবাইয়স? তো কি হাবাইতাম? হ্যাঁ, কিয়া তুই সুন্দর গরিয়েরে ইতারে কেঁচা কলা দি গরু গোস্ত রান্ধি ন হাবাবি না? কিয়া আসারা ভিতর তুই কি ডায়রিয়া অইল নাকি যে কেঁচা কলা দিয়েরে আঁই গরু গোস্ত রান্ধি হাবাইতাম? শুন, বেডাউয়া, বেডাউয়া যে, বেডাউয়া যে তুই আঁত্তু হারি নিলি গই, আদর যত্ন গরি তো রাখি ন ফাল্লি দে ন ফাল্লি, ইয়া আরো চাউয়া। বেডা মরি গেলে আঁই হারে লই থাইক্কুম, আঁর মা বাফে বেশি আরজু গরি চাই চিতি বিয়া দিল দে। যদি কিছু অয়, যদি কিছু অয়। তে ইবা যেলা তোর বেডা, আঁরও বেডা, ইতে মরি গেলে কি আঁই হারে লই থাইক্কুম, আঁই তো ইতারে লই থাইক্কুম, আঁই কিল্লা মরি যাইয়ুম? তোত্তু তো রস টপ টপাই, টপ টপাই ফরের। বেডার গলো যাই যাই গি ফারিবি। আঁই তো সতীত্তর মাইয়াফুয়া। আরে আঁর জামাই ছাড়া তো আঁই চোগে কিছু ন দেখি। আঁই হার হাছে যাইয়ুম? বেশি সতীত্তর দে তাইলে তো আঁরে আইন্নে। তোঁয়ারে আইন্নে দে নয়, তুঁই আইস্যো দে। আঁই ন আই। যাও, আজান দের, মরু আজান দের, যাও, বেডার সেবা গরো গই, যাও। বেশি দরদ দে তাইলে সেবা গইত্তে আঁরে ফাডার দে। আজি এক্কান ফয়সালা আঁই যে হনো ফরকারে গইজ্জুম। ফয়সালা গরন ফরিবো। আঁই দুঃখর সাগরে ভাইস্যুম। তুই? তানিশা, তুই কেন আছো? তো ভালা হত্তু আছি আর। আঁই আসলে তেমন তো সুখে নাই। তুঁই তো বেক ঘটনা জানো। ভালা লাইগ্যে না, বউ আরাইলা, প্রেমিকও আরাইলা। তো হইলাম দে মানি আঁরে বিয়া গরিবার লাই কি হইতাম আর, তোঁয়াত্তু গুস্ত গাস্ত বেশি বেশি লাইগ্যে, ইবারে সুন্দর লাইগ্যে, টিয়া ফইসা আছে, তাইলে আঁর বিয়া ন গরো। এই চ, তানিশা, রাহো, আর ন হইয়ো। আঁই ইতিরে বিয়া গইজ্জি, তুঁই আঁরে মনে মনে ভালোবাসতা, ইন কিন্তু আঁই জানি। কিন্তু কি অমাইনষ্যর বাইচ্চা, আঁই জেলত যনর ফরে, জেলত কিছুদিন আছিলাম, ইতি আঁর বউ আছিল, তার ভিতরে ইতি আবার বিয়া গরি ফেইল্যে। কিন্তু আঁই ইয়ান হনোদিনও বরদাস্ত গইত্তাম ন। আঁই ইতিরে যে হনো ফরকারে আজি তুলি আইন্নুম, কিংবা ইবার উগ্গা ফয়সালা আঁই গইজ্জুম। ইবা আর জনে সংসার গরের দে ন না, তুলি আনি আর কি গরিবা? তুলি আনি কিনি, উচিত শিক্ষা দিয়ুম আঁই ইতিরে। উচিত শিক্ষা দিয়েরে আঁই এডেত্তুন আইচ্ছুম। তুঁই হনো টেনশন ন গরিবা। এই বাহার, আজি ইতিরে এক্কান উচিত শিক্ষা দিয়ুম, তারফরে তুঁই এই বাহাররে ঠিকই ফিরি ফাইবা। তুঁই ইবারে আবার আইনতো যর, আবার আঁই ফিরি ফাই কেন গইত্তাম? আইনতো যর বলতে, এইল্যা আইনতাম যাইদ্দে ন। চেষ্টা গইজ্জুম, আইলে আইবো, ন আইলে তাই যাইবো গই এডে। একবারে যঅন ন ফরের বাদ দি, আঁর আঁরা বিয়া গরি ফেলাই। এই চ, মাইয়াফুয়া যে তারা হষ্ট দিয়ে, আর একবার জেলত চাইবার লাই ন যায়। আঁই মাইয়াফুয়ারে শিক্ষা যদি ন দিই, তাইলে আঁর মতন কাপুরুষ এই পৃথিবীতে আরেকজনও থাইকতো ন। আঁই ইতিরে শিক্ষা অবশ্যই দঅন ফরিবো। তুঁই বাড়িত যও, তুঁই কেন টেনশন ন গইজ্জো, আঁরে ফোন গইজ্জো, কিংবা আঁই তোঁয়ারে ফোন গইজ্জুম। বাড়িত যও, চাই চিন্তি যাইয়ো। আচ্ছা। দেহর নি? হড়ে তুয়াইতাম হঅ চাই, মুয়া জুইন্না অই গেই গই, মাইয়াইবার হনো হবর আছে না। এই এন গইল্লে আঁই কেন গইত্তাম হঅ দে, আঁই হড়ে যাইতাম? কিরে জেসমিন, এডে গাঁডার আগাত কি? এন আজইন্নে গাঁডার আগাত কি হইদ্দি? ন জানো তুই? তুঁই ন জানো? কি জানতাম আঁই? হ্যাঁ? মাইয়া উগ্গুয়া এরি দি রাইক্কো। মাইয়া ইবা যেডে খুশি এডে যার গই। আঁই মা, আঁই ঘরর বউ। আঁই কি বারবার বাড়ি এনি ইতিরে তুয়াইত ফারি নি? এই, মাইয়া আঁই এরি দি দি না তুই এরি দিস যে? আঁই কি হারা দিন ঘরত থাকি দি নে? ঘরত দিন থাকস যে তুই, মাইয়াফোয়া সামাল দিবি দে তুই, আঁই বাআরে সামাল দিয়ুম, তুই ঘর সামাল দিবি। তুই হন লেলে বেডি, হ্যাঁ? তুই উগ্গুয়া মাইয়াফোয়া সামাল দি ন ফারস দে। ও আম্মার মা, হ্যাঁ, মাইয়া ইবা ফান, আঁর মতো ফান, মাইয়া ইবা তোঁয়ার মতো সান্দাল অইয়ে দে, ফারা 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 দুরানি অইয়ে দে। আঁরা হনো দিনও, আঁরার বড় ঘরত কেউ হইত থাইকতো না, আঁরা ফারা দুরাই, ফারা দুরাই ফইজ্জন্ত। আঁরা বিকাল টাইমে ফইজ্জন্ত, খেলিবেল্লা ফইজ্জন্ত বাইর ন অইতাম। তুই আঁরে নাটকবাজি হতা হইতা লাইগ্গো দে। এই, আঁই ফারা দুরানি অইব্বা ছিলি, আঁই তোর বাফরত্তুন, তোর বাফর বড় গুষ্টিত্তুন, মানে তোরে ওই ঘটক দিয়েরে পারিবারিক বিয়ে, মানে পারিবারিকভাবে তোরে বিয়ে ন গইত্তাম আঁই। ও, পারিবারিক বিয়ে এনে ন গরো, ফাঁচখান চাইয়েনে গইজ্জো দে। আঁই হইল্লা মাইয়াফোয়া, আঁর ফ্যামিলি হইল্লা, ইন চাই গইজ্জো দে। উল্টা ফাল্টা হতা একদম ন হইবে। নিজর মাইয়ারে নিজে সামলাইবে। আঁই বউ মানুষ, ঘরত্তুন আঁই কিল্লা বারিতাম? তুঁই তুয়াই আনিবে, আর তুয়াই আনি ন ফাইল্লে মাইয়ারে হইবে দে ঘরত্তুন বাইর ন অইবেল্লাই। কিয়া? ইতিল্লা বুলি আঁত্তুন এদুন টেনশন, তোঁয়ার হতা উনন ফরিবো, তোঁয়ার মার হতা উনন ফরিবো, তোঁয়ার ভাইর হতা উনন ফরিবো। এই, তুই যদি ঘরত্তুন বাইর ন অস, সোনাই আঁরে হেতিকে হতা হইলো কেনে? তুই যাইয়েরে সোনাইর লয় গুসুর গুসুর ফুসুর ফুসুর ইন কি হর যে? এই বেডা, এহন একবারে উল্টা ফাল্টা হতা ন হবি, বুইজ্জস না? তোর মতো হালা চেয়ারা আঁই কিল্লা বিয়ে গইজ্জি দি? আঁই ভালা বংশর মাইয়াফোয়া দে তোরে বিয়ে গইজ্জি দি। সোনাইয়ার মতো এত সুন্দর, এত সুন্দর বেডা আঁরার ঘরত বিয়ের প্রস্তাব দিয়ে, ইতে আঁরে ফছন্দ গরে, কিন্তু আঁই ভালা বংশর মাইয়াফোয়া দে, মা বাবার হতা উনি তোর মতো হালা চেয়ারে বিয়ে গইজ্জি দি। বিয়ে গইজ্জি দে, এতাল্লা বুলি তুই আঁরে অফবাদ দিত ন ফারিবি। আঁই মাইয়াফোয়া মানুষ, অবশ্য আঁর ঘরত বিয়ার ভালা ভালা ঘর আইত্তারে, এতাল্লা বুলি তুই ফুরানা গু, ফুরানা গু কিল্লা গাড়িবি তোর মাইয়াফোয়ার লাই? এই, উন, ফুরানা গু ন তো, আরো আছে, আরো আছে, বোতা মুখ বোতা গরি দিয়ুম, বুইজ্জস না? এই, তুই লড়াইর লই কি তোর? তোর লই লড়াইর লই কি সম্পর্ক? লড়াই কিল্লা আঁরে ফোন গরি হইবো, জেসমিন হডে, আঁরে এক্কানা জেসমিন দঅ না, আঁই এহন দুই চাইর হতা হইতাম। এই বেডা, লড়াই দে আঁর খেলাতো ভাই, বুইজ্জস না? ইতে আঁর লগে মাতিবো, আসিবো, আঁরে ফোন গরিবো। তোর সমস্যা কি? তুই যদি আঁর আফন জামাই অইতি, তুই জীবনত হইত ন ফাত্তি দে, লড়াইয়ে আঁর নাম ধরি থাইকতো ন, আঁর হবর লই থাইকতো ন, কিয়া? ইতে আঁর খেলাতো ভাই হিসেবে ইতে তো অধিকার নাই? এই! অবশ্যই অধিকার আছে। এই, আঁই তোর আফন জামাই ন, ফর জামাই মানে, আঁরে কি তুই বারাই নুজ্জে না? হ্যাঁ? আঁরে কি তুই বারাই নুজ্জে? আঁত্তুন লাগের দে, আঁই তোরে বারাত আইন্নি। নইলে তুই কেনে হইত থাইজ্জুস? এত বছর তিতে মিডা হাইয়েনে তোর লগে সংসার গরিচ্ছি, তুই কেনে হইলি সোনাইয়ার হতা, লড়াইয়ার হতা? ইতারা হর দে মা নাকা কান্না কান্দর, ইতারা হইত ফারিবো, আর আঁই তোরে ফুছার গরি ন ফাইজ্জুম। আঁই হনুদিনও কল্পনা ন গরি দি তুই বেডা আঁরে অপবাদ দিবি। তুই আজি আঁরে অপমান গইজ্জস দে না, আঁই তোর সংসার গইত্তাম ন। তুই তোর মাইয়ারে লই থাক, তোর মাইয়ারে তুই সামলা, আঁই সামলাইত থাইকতাম ন, আঁই দুরু সোনা, এই দুরু সোনা, দুরু, অতিন যতিন, দুরু এ থাকি মরগুই, আর তো তোরে লাগতো নয়। প্রেম পিরিতি ভালোবাসা আঁত্তুন গম ন লাই। কাজলি, বাড়িত আছস না রে? আছি তো, হন। আরে, আঁর তোর বন্ধু আখেরি মিয়া। ওডা তুই এতদিন পরে হত্তুন আইস্যস যে? হত্তুন আইস্যি এন ন হইস। তোর লই হবর লই আইস্যি দে এক্কান। কি হবর? তোর আগের জামাই বাহাইজ্জা তো ছাড়ন ফাইয়ে থানাত্তুন। কি হস? ও, ইতে জামিনে আইস্যে। তুই এহন? এহন বিষয় অইলদে তোর ইদ্রিস জামাইর অবস্থা কি? আঁর জামাই আঁরে বউত দেইত ফারে। দেইত ফারে? ও। তে দেইত ফাইলে এহন বাহাইজ্জারে কি গরিবি? এই জাহান্নামের হতা আঁরে আর ন হইস ভাই, নরকত্তুন আইস্যি। আঁই এহন খুব আরামে আছি, খুব সুখ শান্তিত আছি। উগ্গো মাইয়াফোয়া চা কি সুখ শান্তি, ঠিক আছে না? ঠিক আছে, কিন্তু তোর আগত ইতার তো বউ আরো দুয়া আছে, এহন এগিন কি গরিবি? ইতার তো বউ নাই তো ছাড়া। এহন বেগ্গুনর হতা বাদ, এহন ইদিরিচ্চে ভালোবাসে শুধু আঁরে। আঁরে এগিন বিশ্বাস গরে দে, মানে কি হইতাম, অমায়িক, অমায়িক। মানে গুরু বউ হিসেবে? হ্যাঁ, আঁরে বেশি আদর গরে। আচ্ছা, তইলে কি ইতারে কি বাদ দি ফেলাইতে হতি? ও, ইতার হতা আঁরে আর ন হইস, ইতার হতা হইলে আঁর মাথার মেজাজ গরম অই যাইবো। তে ইতা তো ফুছ গইজ্জে, ইতারে কি বুঝ দিয়ুম? কি ফুছ গইজ্জে দে ইতা? তোর হতা ফুছ গইজ্জে দে। ইতে জেল হাডিয়েরে বলে ইতে শিক্ষা নয়। শিক্ষা অইয়ে তো, এহন শিক্ষা অইয়ে তো আঁরা তোর হবর লইয়ে, বুইজ্জস না? এহন তোর হবর লইয়ে না, তোর হবর ভালা মতো ইতারে ন হই ফুরাফুরি হবর, বুইজ্জস না? ফুরাফুরি ন হইয়েরে ইতারে আন্তাজি এক্কান বুঝ দিয়েরে, হামকা তামকা এক্কান বুঝ দিয়েরে আঁই হনো মতো তোর লই দেহা গরিবার লাই গিয়ে দে। তোর হবর দিবার লাই। এহন কি গরা যায়? কি গরা যায় বলতে, এহন তুই যহন ইন্দি সুখ শান্তিত আছস বুলি হর, তইলে আর কি গরিবি, উগ্গো তুই অইলে মাইয়াফোয়া একজন, দুই নৌকার মাঝে ফা কেন গরি রাহাবি? উগ্গা মরদ তো দুয়া চারগা বিয়া গরিত ফারে, সমস্যা নাই। কিন্তু তুই এহন জামাই উগ্গা থাহা অবস্থার মাঝে আর উগ্গা জামাইর হাছে কেন গরি যাবি? ওডা ইতে সন্ত্রাস দে হনে জানে, ইতে তো জিয়লত ঢুইক্কে গই। আবার ইতে আইবো না, আঁই জানি না। আচ্ছা, গিয়া গর। তইলে এহন সংসার যিবাত আছে সিবাত থাক, সুন্দর মতো। আঁই ইতারে বুঝ ফরামর্শ দিয়েরে তোত্তুন ইতারে আঁই ঘুরাই ফেলাইমু, কি, কি হস? অয় ভাই, ইয়ান গইল্লে বউত উপকার অইবো। আঁই সুখ শান্তিতে আছি, আঁই শান্তিতে থাইকতে চাই। ইতারে হঅ গই উগ্গা, ইতার মতন তোয়াই লইবাল্লাই। গিয়া আঁই যাইরগি। আচ্ছা, ভালা হতা। এই, ইতে তো আঁর মাঝখানে হতা আরেক্কান হইয়েরে ফেরকা উগ্গা লাগাই দিয়ে। কি? ইতে আঁরে হইয়ে দে, ইতে তোরে বলে নিতো আইবো। আঁরে কিল্লা আবার ফরান খুঁজের দে ইতাত্তুন? এহন বাজি ইতের বউ ইতে নিতে আইবো না কি গরিবো, ইতারে কি জোর গরি কিছু হইতে আঁই ইতার বউ নাই এহন ভাই। বুঝছস না? ইতারে বুঝাবি দে কি, এহন ইবা তোর নাই, তুই আবার তোর মতো গরি নিজর জীবন নিজে সুন্দর গরি সাজা, তোর মতন উগ্গা তোয়াই লই। আর ও ভাই ফুন, এডে ইতারে দেহিলে সমস্যা অইবো, তুই যা গই যা। গিয়া। আচ্ছা, ঠিক আছে, আর তার কিছু হইবার নাই বাজি। ইতারে শুধু আঁই এদ্দুর বুঝ দিয়ুম যে তোর বউ এহন তোর নাই, তোর বউ এহন আরেকজনর বউ অই গিয়ে, তুই ইতিরে ভুলি যা গই, ফাইল্লে আর উগ্গা সুন্দর সুন্দর মাইয়া ভালা চাইয়েরে বিয়া গর গই। এদ্দুর বুঝ দিতাম নাকি? ভালা মাইয়াফোয়া জিন্দেগিত ফাইতো না, যা, বুঝা গই। আচ্ছা, থাক, নিজর প্রতি খেয়াল রাখিস, ভালা মতো থাকিস। তুই দেইখ্যে না হনো, দেখিলে তো শেষ। আচ্ছা, তইলে তুঁই এডে ইন গরদ্দে, আজিয়া আইয়ো সোনা, তোঁয়ার লই অইবো খেলা। মাঝি থাকিলে কূলেতে বসিয়া। মাঝি ন থাকিলে কেন দে? মাঝি থাকিলে কূলেতে বসিয়া, বাসায় নৌকা চলে না। তোঁয়ার ইবাত তো মাঝিও আছে, তও কা নৌকা আর জনরে দি ঠেলি ঠেলি চলার দিয়ে? নৌকা অ্যাক্সিডেন্ট গইজ্জে তো, সৈয়দ মাঝি নৌকা চালাইতে যাই, ওই হাঙ্গর মাছ আছে দে, হাঙ্গর মাছর ফিডত দাঁড়াত মাঝে নৌকা বাজি গি। আঁত্তু মনে অদ্দে ইদিরিস মাঝিও অ্যাক্সিডেন্ট গইজ্জে ফাল্লা। আরে না, আঁই নৌকা চালাই নাকি? না, তোঁয়ার গানে চঅ গই আর জনে চলার নৌকা। আঁত্তু নৌকা আছে নাকি? কিয়া, তোঁয়ার তো এক্কান জুরাইয়ো দে। যেডেদ্দি বেডি এক্কান আইন্নো দে, লাং এক্কান আইন্নো দে, ইয়ানো চঅ গই কেন গরর। কেন গরর দে? কেন গরর মানি? বেডি বা সিঁড়ির গুড়াত থিয়াই থিয়াই ফরকিয়া গরের। ওরে, বউত বদনাম বুঝাইয়স আঁরে, বুঝন না? ইবার বিরুদ্ধে বউত হতা হইয়স, কিন্তু আঁই যাচাই বাছাই গরি চাই দে ইবা সলিড, এক্কেরে হাইজ্জা সইলর নান সলিড। এবে কেন সলিড? এবে কেন সলিড? এডে দুইয়া মুইয়া ফুইয়া মাছ আইস্যে। সলিড, তুই সলিড দে তাইলে তো তোঁয়ারে একদিনে 17 বার ফায়খানা গরার দিয়ে। সলিড নঅ না তো ইবা। কিন্তু অ্যাক্সিডেন্ট অইয়ে দে। অ্যাক্সিডেন্ট নয়, অ্যাক্সিডেন্ট নয়। এহন তো ভালা অই গিয়ে গই। হনে? তুই তো ভালা অইবা। তোঁয়ারে তো তাবিজ গরি মুচুরি ফেলাইয়ে। ইবা আঁরে কি ওষুধ দি হাবাই দি? হাবাই দনর ফোঁয়ার ভালা অই গিয়ে। তুই তো জীবনত ন হাবাস, তুই তো হনে? আঁরে উচিত হনে আনি দিয়ে? হনে আনি দিয়ে, হত্তু আনি দে? ইবা মার নেকা আনি দে। এ মার নেকাত্তু আনি দে যাইয়েরে ওষুধ কিন। ইন আঁই আনি দিয়ে দে মিজান ডাক্তারর দোয়ানত্তু। এবে তার ওষুধ হাইয়েরে গম অইয়ে দে। মিজান ডাক্তারত্তু আনি এর দিয়স দে তুই। ইয়া চা গই, যা। সিঁড়ি গুড়াত যাইয়েরে, তোর লাইঙ্গে হাল লইয়েরে ফরকিয়া গরের। ই না, আঁই বিশ্বাস ন গরি। ইয়ে ন গরিবি তো, স্বর্ণ চাঁদি টিয়া ফইসা জাগা সম্পত্তি যেগিন আছে, বেগিন ইবার নামে লেখি দিয়স তো, এদ্দিন যেত্তে ফাকি ফুরুত, এত্তে বুঝিবি খেলা। আহারে, তোর তো হনো ক্ষতি ন অইবো। আঁর ক্ষতি ন অইবো মানে কি? এই, আঁর কেন ক্ষতি ন অইবো? আঁর ভবিষ্যৎ নাই নাকি এডে? তুই কি মনে গইজ্জস? তুই শুধু তোঁয়ার, আঁইও তোঁয়ার, তোঁয়ার লস মানে তো আঁর লস। তোর ভবিষ্যৎ কি? তোর তো না উগ্গো ফুয়র, বাঞ্জা বাজা মাইয়াফোয়া উগ্গো তুই। যেত্তে যেত্তে ফাতাই যাইলে ডর। আমারে মা, ফুয়া অইবাল্লা যিবারে আইন্নো, ইবা তো, ইবা মাসে উগ্গা উগ্গা বিয়ার ফাল্লা। ইবা তো ফুয়া নষ্ট অই গিয়ে দে, ফেডত অইলতো। হদিন বিশ্বাস গরদ্দে কেন? হ্যাঁ? ইন তো লভই ন গইজ্জে দে বেডা। আরে না। ইবা হইল্লা বইতাল বেডি নাই জানি। আরে না, হচ হচ সাদার বেডি দেখিলাম। খুব গম অইয়ে। হ্যাঁ? সারা জীবন শুধু জেডর বেডিরে বিশ্বাস গরিবো দে, আর তো হনো দাম নাই। আইস্যে, আইস্যে, ফুছার গর, তোর মুখত্তু ফুছার গর। হডে গি, সিঁড়ির ঘরত কেন গইজ্জে ফুছার গর। মান সম্মান তো হাই ফেলাইবো। ও খুদা, মান সম্মান তো শেষ অই যাইবো। ও খুদা। চিল্লর কা হইদ্দে? জুতা দেইখ্যো না, আধা রাইতে ন চিল্লে। ইয়ান ডুমর ঘর ন, বুইজ্জস? হত মানুষ অই আছ। হইলে বিশ্রী হনো গন্ধ ন ফাইতো। হেই, বইতাল, হস না তোর বাফরে বুঝাইয়েরে। ইবার বাফ হ। কিয়া তুই এরে? মরনি দি মরনি, এক্কু সুয়ারে সুয়ারে গাল। আঁর বাফ অইলে তোর কি? আঁর জামাই। না, তোর আগদি তোর বাফ, তারপরে তইলে আঁর বাফ। ফালতু হতা ন হইস, হ্যাঁ? তোর হতা ফেডর মাইয়াফোয়ার হতা নন গরি বিশ্বাস গরে। আঁই হনো কিছু হইলে বিশ্বাস গরন ন ফারি। আইস্যে দিবা হন বালা বালা ফুছার গর। আচ্ছা, ওই তুঁই আঁরে সিঁড়ির মাঝে হন বেডা উগ্গুয়া হতা হর হতা? আঁর আগর জামাই বাহির যা নাকি জেলত ছুইট্টে, ইয়ান হইবার লাই ইতার বন্ধু আইস্যে দে আঁর হাছে। তুই ইয়ান এত অপরাধর কি আছে এনে? এত অপরাধর কি আছে? ইবা আগর জামাইর বন্ধু, ইবা তুই যে আগর জামাই আছিলি ইয়ান তাই জানে নাকি ন জানে? নাকি তার বাফ আমি চিন্না জানে দে ইয়ান? ইয়ান আঁইও জানি, আঁই জানি উনি ইবার বিয়া গরি। তো তুই ইয়ান এনগরি এত্তর গরি দুনিয়াই ফান, এত্তর গরি লাগাকে ফইল্লা আঁরে। তে জেলত্তু ছুইট্টে দে ইয়ান হইবার লাই আইস্যে দে। তারপরে? তারপরে কি ইয়ান হইয়ে দেরি? ইয়ান হইয়ে রইতে গিয়ে। আলার ফোয়ালা। তুই অইলে যে হবর ইয়ান হইতে আইছি, তাহলে জাতি কেউ কুয়ার, আঁই তোরে হম চিনি দে। আলার ফোয়ালা, গাধায় বলে ফানি গুলাই হায়। ইয়ান ইবাত্তু কেল্লা হবর লাকা ফইজ্জে, আগর বেডা হড়ে, আগর বেডারে সাইজ্জে কেল্লা? ইতে জেলত কেল্লা গিল? আচ্ছা, হ্যাঁ। জেলত কেল্লা গিল? ইতে জেলত কেল্লা গিল? তোরতো লাগিব না? আঁত্তু লাগিব। আচ্ছা, ঠিক আছে, ঘটনা উনর পর তুই কি গরিবি? আঁত্তু যে মনে হয় এন হইয়ুম। তুই কি হবি দিয়া ইয়ান হ। কাজল, এ কাজল। আইস্যে, আরেগ্গুয়া আইস্যে। আবার হ। কিরে, চল। এই! আলার ফুয়া, তুই হন? আরে বর্ডার গরি আইগিস গই। এই, ইবা আঁই হন মানে? আঁই তিন এক জামাই। তুই জামাই আগে আছিলি দে, এহন আর জামাই নাই। আঁই তোরে ছাড়ি দি, আঁই মাত্র ইদ্রিসর বউ। ইবে বলে ইতার নিবেন নেক। তে তখন ইয়ান হই দেরি তুই বিশ্বাস ন গরর দে। এই, ইবারে আঁই সুন্দর গরি হাজি অফিসত লই যাই। সুন্দর গরি কবুল গরিয়েরে, কাবিন দিয়েরে বিয়া গরি। তুই যেত্তে আছিলি, এত্তে আছিলি জানা, তুই এহন তুই আড়ি কেল্লা বিয়া? আঁই সমাজ মাতাইয়েরে ওরে বিয়া হইজ্জি দে, বুঝছস না? হ্যাঁ। সমাজ মাতাই বিয়া গইল্লে কি অইবো? তোর কোয়াল্লান চাই তিন্নো লাথি মারিবা, আঁরে ডাকি। এই, কি ভাবা, তুই আঁর উয়ারে ন যাবি? কিলা, তোর মতো সন্ত্রাসর লগে কি মানুষ থাকন যা? কিয়া? আঁর হন্তি সন্ত্রাসী, আঁই তোর হন্তি তোর সহ্য ইন দেহা যেত। আঁই সন্ত্রাসী হইলে বাইরে হইজ্জি, মাস্তানি হইলে বাইরে হইজ্জি, নেশা হইলে বাইরে হইজ্জি। আচ্ছা না, আঁর মিক্কে চাইয়ার হতো, তুই প্রত্যেক দিন রাতিয়া যে নেশা গরি আই, আঁর গাত আত তুলতি, আঁরত্তুন স্বর্ণ চাঁদি যেগিন আছিল, বেক তো বেচি কিনি হাই ফেলাইস। ভাত দিতি ঠিক টাইমে তুই আঁরে? হস না, এক্কে চাইয়ার হতা হ। বউ বলে দাবি গরর দে উডা শরম। আল্লার ফুয়া শরম ন গরে, বেডি ইবারে এক গরি নির্যাতন গইজ্জস। বেডি উগ্গুয়া মাইয়াফুয়া শুন শুন সংসার ভাঙ্গিয়েরে অইন্য বেডার এডে ন যাগই। এই বেডা, তুই এক ফোঁটা ন মার। এই, হার ঘরত আইয়েরে হারে গেটগেটা মারর দে, হ্যাঁ? তমাশা চাইদ্দে আঁই। কিসা হস? কিসা হস, হ্যাঁ? ইবা আঁর বেডার বেডি। ইবারে বেডার বেডি। আচ্ছা, হনো সমস্যা নাই। তুই আঁর ঘর লই গেছস তো? আঁই তোর ঘর লই যারগই। সরকার দিলি? বিয়াদব, কিসা হস? হালা বাসায় চিনন না, ইতে একবারে সাতটা মানুষ মারি ফেলাইল। এগ্গো মানুষ এসুয়ার এসুয়ার মাইজ্জে দে। ইতে আল্লার ফুয়া হার আতত মইজ্জে হইতারন না? আঁর বউ ইবার আতত। আল্লার ফুয়া তুই ইবার সামনে দিন কি হঅ দে? এই। দেখতে তো হাজার ইল্লে মিক্কে। যেন হবি হ, ইবা আঁর ঘরর সম্মান, আঁর ঘরর ইজ্জত। যদিও ইবা আঁর অতিন, তো কেন ইয়ে? আঁত্তুন উগ্গুয়া ছোড বইন থাকিলে আঁই হইজ্জা ন গইত্তাম নে? আঁরা হইজ্জা গরি বা ঝামেলা গরি যাই গরি না কেন, একজনরই তো বউ। আঁর জামাইরে বিয়া গইজ্জে মানি, তোরে তালাক দিয়ে মানি, তুই এহন ইবার হাছে অপরিচিত। আর যদি হনো দিন ইবার ইক্কা চোখ তুলি চস, তইলে আঁই তোর গুন্ডাগিরি সুন্দর গরিয়েরে তোর ফিছদি ঢুকাই দিয়ুম। এহন বাইর অ, এহন বাইর অ আঁর ঘরত্তু। ও বইন, তুই তো আঁরে ন চিনস। আঁর নাম অইয়্যে দে বাইজ্জে গুন্ড। তোরে আঁই চাই লইয়্যুম। কিয়া তিয়া? আঁর বউর এক্কান ফটো মারি লই যা, বুঝ্যস না? তুই মাঝে মধ্যে তোর মনত ফইল্লে চাইস। তোর বাড়ি চিনি গেই, সমস্যা নাই। তোরও মেফত লাইক্কে আঁই। আরে। কিয়া লাগিস? আল্লার ফুয়া, তুই ফটো দি যাইবি, তুই স্ট্রোক গরিবি। হারে দঁক দি যার কইছ? আফা, আঁরে তুঁই তোঁয়ার ঘরত দাসী বান্দি হিসাবে অইলে আঁরে তোঁয়ার ঘরত এক কোনাত ফেলাই রাইক্কো।